परम शांति आनंद भाई, आज के वीडियो सेशन में आपका स्वागत है। तो मैं हमारी ऑडियंस को बताना चाहूँगा कि ये जो सेशन है वो ऐसे क्वेश्चंस के बारे में है जो हमारे देश के यूथ काफ़ी फेस करते हैं, क्योंकि आज की जो लाइफ है वो काफ़ी फास्ट हो गई है। तो ऐसी काफ़ी सारी चीज़ें हैं कि जिनके क्वेश्चंस उनके मन में बहुत होते हैं लेकिन उनके जवाब उन्हें नहीं मिल पाते। तो आनंद भाई, हम आपसे वही क्वेश्चंस पे डिस्कस करेंगे और आपकी राय जानेंगे कि ऐसा क्या कर सकती है यूथ, क्या इम्प्रूवमेंट ला सकती है कि जिनसे उनको एक सीख मिले और जीवन थोड़ा सरल बने। जी धन्यवाद, परम शांति, सभी का स्वागत है बापूजी के यूट्यूब चैनल पे। कि देखिए, आपकी बात बिल्कुल सही है कि अब ये जो समय चल रहा है कि अपने समय को सदुपयोग कैसे करें और आत्मा का कल्याण कैसे करें, समय तो सब उसके बारे में जानते ही हैं। तो जी, आप जरूर पूछ सकते हैं बढ़िया से क्वेश्चन, जी बताएं। तो आनंद भाई, हमारा जो पहला क्वेश्चन है वो ऐसे टॉपिक पे है कि ये जो चीज़ है अभी एक ज़रूरत की चीज़ हो गई है हमारे जीवन में, और ऐसा भी कहा जाता है कि इसके बिना जीवन चलता ही नहीं है, और वो टॉपिक है इंटरनेट। राइट। तो इंटरनेट अभी ऐसा हो गया कि अभी सभी के मोबाइल फ़ोन्स में है, सभी लोग उसको यूज़ कर रहे हैं, लेकिन इसी की वजह से कई लोग कहते हैं कि चाहे छोटा हो या बड़ा, लेकिन इंटरनेट एडिक्शन जैसी चीज़ हो गई है। तो हम जानना चाहेंगे कि इंटरनेट एडिक्शन क्या होता है, ये सही में होता है, और अगर है ऐसा वो एडिक्शन तो इसे कैसे हम फेस करें। देखिए, मैं ऐसा मानता हूँ कि साइंस ने जितनी भी टेक्नोलॉजी डेवलप की है, ये सभी टेक्नोलॉजी जो है ये मानव के कल्याण के लिए की है। समय का कम से कम समय में ज़्यादा से ज़्यादा लोगों तक पहुँचने के लिए, और इसका सही उपयोग मानवता की कल्याण के हेतु से ही हुआ है। तो मैं ये नहीं मानता हूँ कि ये कोई बुरी चीज़ है, मैं ये मानता हूँ कि ये बहुत ही अच्छी चीज़ है। अच्छा। और इसका सही उपयोग करने से जो है मनुष्य, मतलब घर बैठ के आप पूरी दुनिया की क्या, कोई भी ब्रह्मांड के कोने में क्या हो रहा है वो भी जान सकते हैं, और इतनी इन्फॉर्मेशन शेयर हो सकती है जो शायद पहले हजारों सालों में नहीं हो सकती थी। तो ये, और दूसरी बात रही एडिक्शन की। देखिए, एडिक्शन तो ऐसा है कि जब हम इसको बुरी तरीके से यूज़ करें तो ही उसको एडिक्शन कहा जाएगा, बाकी अगर सही हिसाब से यूज़ करें तो वो बुरा ही नहीं है। जिस प्रकार आप देखें, वाईफाई हो या 24 घंटे चलता है तो वो बुरी बात नहीं है, पर हम उसको कौन से पर्पज़ के लिए यूज़ करते हैं, पर्पज़ इज़ अ मेन थिंग। कि पर्पज़ क्या है, आप क्यों इसे यूज़ कर रहे हैं और कितना, और हर चीज़ की एक लिमिट होती है, और ज़्यादा मीठा खाओ तो भी शुगर हो जाता है, तो इसका एक टाइमिंग होना चाहिए। आप बताएं। तो आनंद भाई, आपके हिसाब से मतलब पूरा दिन इंटरनेट यूज़ करना सही है या फिर ऐसा कुछ कर सकते हैं कि हम लिमिटेड यूज़ करें? देखिए, ये तो बिल्कुल सही है कि हमें लिमिटेड ही यूज़ करना चाहिए। रियल में जितना ज़रूरी है उतना ही इस पर फोकस करना चाहिए, बाकी मन का क्या है, मन तो जहाँ लगाओ वहाँ लग जाता है। अगर आपने इंटरनेट पे, अगर आपने पूरे दिन में 20 घंटे भी बिताने हैं तो भी पॉसिबल है, 2 घंटे बिताएं तो भी। तो ज्ञानी खुद डिसाइड करता है कि वो क्या करे क्या ना करे। बिल्कुल सही कहा, मतलब कि इंटरनेट से हमको काफ़ी बेनिफिट तो है, लेकिन वो ये कि लिमिटेड यूज़ करें ताकि उसका नेगेटिव इम्प्रेशन ना पड़े। एग्जैक्टली। तो दूसरा क्वेश्चन आनंद भाई, इंटरनेट से ही एक लगता क्वेश्चन है कि आज की जो हमारी जनरेशन है, जिसको हम मिलेनियल जनरेशन भी बोलते हैं, जैसे अभी 4G टेक्नोलॉजी चल रही है, 5G टेक्नोलॉजी भी आ रही है, राइट। तो और हमारे पास स्मार्टफोन्स भी इतने बढ़ गए हैं, हर एक चीज़ के लिए हमारे पास एप्लीकेशंस है, कुछ भी करो आप अपना फ़ोन से, मतलब आप उससे कोई भी इन्फॉर्मेशन निकाल सकते हैं। एक्जैक्टली। तो इसी टॉपिक पे कई लोग बोलते हैं कि इसी वजह से, क्योंकि सब चीज़ें इतनी ईजिली सबको मिल रही है, तो आज की जनरेशन में जो है कि पेशेंस काफ़ी कम हो गया, इरिटेशन बढ़ गया है, गुस्सा बहुत जल्दी आ जाता है, इसके बारे में आप क्या कहना चाहेंगे? देखिए, ये बात सही है कि मनुष्य जो है अपना जो एक गुण है, शांति का जो गुण है वो खोता जा रहा है और इम्पेशेंट बनता जाता है, मतलब अशांति फैल रही है, शांति खो रहा है। तो उसका कारण भी यही है कि ज़्यादा से ज़्यादा हम जब किसी चीज़ को यूज़ करते हैं और उसके अंदर उसकी इच्छाएँ बढ़ जाती है, उसकी आशाएँ बढ़ जाती है, तब ये इम्पेशेंस जो है ना वो क्रिएट होता है। तो इम्पेशन हम खुद ही क्रिएट करते हैं, इंटरनेट यूज़ करने से होता है ऐसा नहीं है, परंतु हमारी इच्छाएं, हमारी अपेक्षाएं, हमारी आकांक्षाएं बढ़ जाती है, और उसके कारण जो है हम मतलब इनपेशेंट हो जाते हैं, और हमारे अंदर जो है वो जो सोच है, जो एकदम, मतलब हम एक सेकंड के लिए भी वेट नहीं करते। मान लो इंटरनेट की स्पीड अगर कम हो गई तो भी हमें गुस्सा आ जाएगा, है ना, और हमारा कुछ रिजल्ट नहीं मिल रहा है तो भी हमें गुस्सा आ जाएगा।
तो मनुष्य को अपने आप ही सोचना चाहिए कि मेरी अशांति कहाँ जा रही है, अशांति का कारण क्या है। मतलब देखिए, इंसान जब तक आप शांति से बैठ के ये सोचेगा नहीं कि ये क्या हो रहा है मेरे लाइफ के अंदर, तो जब तक वो अपने मूल जो रीज़न है वो नहीं जानेगा, तब तक जो है उसके जीवन में यही रहेगा। बहुत बढ़िया बताया। तो फिर अनंत भाई, इस पे आप कुछ बताएंगे कि मन की शांति जैसे आपने कहा वो कैसे कोई अचीव करे? आप कह रहे हैं कि इरिटेशन हम खुद ही जनरेट कर रहे हैं, तो दैट मींस के मन की शांति भी हम खुद ही जनरेट कर सकते हैं। देखिए, बिल्कुल सही बात है कि मन की शांति पाने के लिए जो है ना, हमें अध्यात्म की ओर बढ़ना होगा। Correct. है ना, हमने अपनी आत्मा की ओर जानना होगा, है ना, क्योंकि मन का काम क्या है, वो जैसे साइंस बताती है कि हम दिन में 60,000 थॉट्स क्रिएट करते हैं। अब अगर हमें ये सोच ले कि 60,000 थॉट सिर्फ कंटिन्यूस एक ही दिशा में होगा, तो आप सोच लो कि इंसान का क्या होगा, है ना। तो हमें उसका ब्रेकअप कर देना चाहिए कि भाई कुछ समय के लिए हम अपने अंतर ध्यान में चले जाएं, हम अपनी आत्मा की खोज में चले जाएं, अपनी आत्मा को देखने के लिए थोड़ा समय बिताएं, और अब इच्छाएं, कामनाएं, आकांक्षाएं, उन सब को साइड में रख दें। देखो, ये चीज़ें ऐसी हैं जो व्यर्थ है, इसका कोई मतलब नहीं है, क्योंकि मनुष्य अपने जो पुरुषार्थ करेगा उसके हिसाब से उसके कर्म बनेंगे, और जो कर्म बनेंगे उसके हिसाब से उसको फल मिलने वाला है। तो बेवजह फालतू की इच्छाएं और कामनाएं और ये चीज़ें जो है, जितनी बढ़ती जाएगी हमारी शांति भी खोती जाएगी, और हमारा मन जो है हमेशा इम्पेशेंट रहेगा, अशांति में ही रहेगा, और वो हमेशा ही गलती पे गलती करता रहेगा, क्योंकि पहली बात तो शांति का गुण ही उसने ख़त्म कर दिया। तो मेरा ये मानना है कि मन की शांति के लिए हमें आध्यात्म की ओर आगे जाना चाहिए। बहुत अच्छा बताया आनंद भाई आपने। हमारा अगला क्वेश्चन ये है कि आज की जो हेल्थ लाइफ है उस पर आपका क्या कहना है, क्योंकि हम देख रहे हैं कि चाहे कितना भी टेक्नोलॉजी आगे बढ़ गई हो, लेकिन हेल्थ जो है लोगों की वो पहले से काफ़ी वीक कही जाती है। हमारी इम्यूनिटी पे क्वेश्चन करते हैं, आजकल जो बीमारियाँ है वो बढ़ गई है। एक बहुत अभी जो रिसेंट टाइम में बहुत एक बड़ा इशू है कि लोगों में विटामिन B12 और विटामिन डी जो कि सनलाइट से मिलता है, उसकी कमी का कहा जाता है। तो जैसे पहले खेतीबाड़ी करते थे, फिजिकली हम काफ़ी एक्टिव थे, उसके सामने अभी कॉरपोरेट ऑफिस में हम चले गए, AC में बैठे रहते हैं, हमारा जो ट्रैवलिंग है वो भी कार में होता है, बस में होता है। तो क्या है कि आप बाहर उतना नहीं घूमते, जिसकी वजह से हेल्थ पे अफेक्ट होता है, उस पर आप क्या कहेंगे? देखिए, बिल्कुल, देखिए, हेल्थ का इश्यू जो है वो सबसे बड़ा इश्यू है आज के समय में, क्योंकि आज हवा और पानी और पूरा वायुमंडल बदल रहा है, और नेगेटिविटी बढ़ती जा रही है, पॉल्यूशन बढ़ रहा है, ट्रैफिक बढ़ रहा है हर जगह। तो मनुष्य को जो देखिए, अपने शरीर का स्वस्थ रखने के लिए उसको जो हमारे योग की पद्धतियाँ हैं, जो बाबा रामदेव जो सिखाते हैं योगासन, वो सभी उसके ऊपर फोकस करना चाहिए। एटलीस्ट 1 घंटे के लिए जो है ये योगासन जरूर करने चाहिए, चाहे उसके अंदर लोम विलोम हो, प्राणायाम हो, उसके अंदर कपालभाति, और ये सब चीज़ें जो हैं ये जरूर से करनी चाहिए। अगर ये नहीं करेंगे तो अपना मतलब हम बहुत जल्दी ही अपनी बॉडी की इम्यूनिटी भी वेस्ट कर देंगे, मतलब कम होती जाएगी हमारी, और हमारा शरीर वीक हो जाएगा, और साथ के साथ जो है हम अपना कॉन्फिडेंस खो देंगे। तो इसके ऊपर 100% फोकस करिए, 1 घंटा जरूर से निकालिए, आधा घंटा वॉक करिए, और आधा 1 घंटे के लिए अपनी आत्मा की खोज के लिए आत्मा का योग लगाइए। शरीर का योग एक अलग है, लेकिन आत्मा का योग भी इम्पोर्टेंट है, शरीर का योग भी इम्पोर्टेंट है, दोनों ही अपनी जगह पे, उनको समय दीजिए। देखो, जीवन में कुछ भी हो, लेकिन अगर ये नहीं है तो मेरे को लगता है कि आप ज़्यादा अच्छी ज़िंदगी नहीं जी पाएंगे। पैसे तो होंगे लेकिन स्वास्थ्य नहीं होगा। तो जैसे आप कह रहे हैं कि योग है या स्पिरिचुअलिटी है, तो ये सब एक टाइप की मेंटल एक्सरसाइज है, राइट? तो हम ये जानना चाहेंगे कि ये मेंटल एक्सरसाइज करने के थ्रू फिजिकली हमारी बॉडी में क्या बेनिफिट और हो सकते हैं? देखिए, जो योगासन है वो तो फिजिकल एक्टिविटी है, और जो हमारा योग है, कनेक्शन आत्मा से, परमात्मा का कनेक्शन, एक मेंटल है। लेकिन हमें ये समझना चाहिए कि हमारे शरीर को चलाता कौन है। हमारे शरीर को चलाता ही है हमारी आत्मा, और आत्मा के ऊपर कौन से कवच है? आत्मा के ऊपर जो है सूक्ष्म शरीर और कारण शरीर के कवच है। तो अभी सूक्ष्म शरीर को भी स्वस्थ रखना जरूरी है, उसके लिए हमें बहुत अच्छे थॉट करने चाहिए जीवन में, विश्व कल्याण के बारे में सोचना चाहिए, आत्मा के कल्याण के बारे में सोचना चाहिए, तो हमारा जो सूक्ष्म शरीर है वो स्वस्थ होता है। तो हम जो परमात्मा से जब योग लगाते हैं, आत्मा से परमात्मा का योग, जो एक मेंटल एक्सरसाइज जिसको कहा जाएगा,
तो उससे हमारा इम्यूनिटी भी स्ट्रांग होगी और सूक्ष्म शरीर और कारण शरीर भी चार्ज होंगे ताकि हमारा स्थूल शरीर में उसका इफेक्ट आए। और योगासन करने से, जैसे बाबा रामदेव सिखाते हैं, तो उनके आसन करने से जो है, ये शारीरिक व्यायाम करने से शरीर स्वस्थ होता है। तो यहाँ पे मन, बुद्धि और शरीर का एक हम संजोग इकट्ठा करके जो अपने आप को स्वस्थ बनाने की कोशिश करते हैं। ये काफ़ी अच्छा कहा आपने कि ऐसा नहीं कि हेल्थ को इम्प्रूव करने के लिए सिर्फ बॉडी की ही हम ध्यान रखें, हमारी आत्मा, हमारा सूक्ष्म शरीर का भी हमें उतना। परम शांति अनंत भाई, ईरोजु यूथ पावर अंटे ఈ రోజుల్లో జీవన శైలి చాలా ఫాస్ట్గా అయిపోతూ ఉంది. యువకులు ఫేస్ చేస్తున్నటువంటి ప్రాబ్లమ్స్ని దృష్టిలో పెట్టుకొని ప్రశ్నోత్తరాల యొక్క సెక్షన్ని ఆన్సర్లు మనకిస్తూ ఉన్నారు. అక్కడ ప్రేమ్ బాయ్ ప్రశ్నలు అనంత భయని అడుగుతూ ఉన్నారు. ఇది చాలా మోటివేషన్ వీడియో. యూత్ అందరూ కూడా తెలుసుకోవాల్సింది. మీ ఇంట్లో ఉన్నటువంటి పిల్లలందరికీ కూడా ఈ వీడియో తప్పకుండా వినిపించండి. అనేక ప్రశ్నలు మనసులో ఉన్నా కూడా కొన్నిటికి సమాధానం దొరకక యూత్ ప్రాబ్లమ్స్ను ఫేస్ చేస్తూ ఉన్నారు. మరి జీవితంలో ఎలా ఇంప్రూవ్మెంట్ అవ్వాలి వారు, దాని గురించి అనంత భాయ్ మీరు సలహా చెప్పండి అని అడుగుతూ ఉన్నారు. అనంత భాయ్ దీన్ని వాళ్ళ జీవితంలో చాలా తేలిగ్గా ధారణ చేస్తూ ముందుకు వెళ్ళాలి, దానికి మీరు ఇచ్చేటువంటి సలహా ఏంటి అని అడుగుతూ ఉన్నారు. దానికి అనంత భాయ్ చెప్తూ ఉన్నారు, బాపూజీ ఛానల్కి మీరందరికీ కూడా స్వాగతం. ఇప్పుడు సమయాన్ని సద్వినియోగం ఎలా చేసుకోవాలి, ఆత్మ కళ్యాణం ఎలా చేసుకోవాలి అనేటువంటి విషయం యూత్కి అసలు చాలా ప్రశ్నలు వస్తూనే ఉంటాయి. దానికి సమాధానం ఒక్కొక్కటి నేను చెప్తూ ఉంటాను అంటూ ఉన్నారు. ఫస్ట్ ప్రశ్న, ఇప్పుడు ఇంటర్నెట్ అనేది ప్రతి ఒక్కరి జీవితానికి ఒక ఆధారంగా అయిపోయింది. సెల్ ఫోన్ మొదలుకొని ప్రతి ఒక్కటి ల్యాప్టాప్ సిస్టంలో కూడా ఇంటర్నెట్ చాలామంది యూజ్ చేస్తూ ఉన్నారు. మరి దీనివల్ల సైన్స్ ఎంతగా టెక్నాలజీ డెవలప్ అయిందో అంతగా మానవులు కూడా మంచి జరగాలి అనే నేను అనుకుంటూ ఉన్నాను. అయితే ఇదంతా చాలా తక్కువ సమయంలో ప్రజలందరికీ సందేశాన్ని అందించుటకే ఈ యొక్క టెక్నాలజీ ఉపయోగపడుతుంది. ఇదేమి చెడు విషయం ఏం కాదు అంటున్నారు అనంత భాయ్, మంచిదే, కానీ దీన్ని సరైన విధంగా ఉపయోగించుకోవాలి. ఈ ఇంటర్నెట్ ద్వారా ఇంట్లో కూర్చొని ప్రపంచం మొత్తాన్ని చూడగలుగుతూ ఉన్నారు. అయితే ఏమి జరుగుతుందో, ఏ మారుమూల గ్రామంలో విషయాలను కూడా తెలుసుకోగలుగుతూ ఉన్నారు, చాలా ఇన్ఫర్మేషన్ని షేర్ చేయగలుగుతూ ఉన్నారు, ఎడిషన్ కూడా చేస్తూ ఉన్నారు. అయితే ఉన్నది ఉన్నట్టు మంచిగా పెడితే బాగానే ఉంటుంది, కానీ ఎడిషన్ చేసి నెగిటివ్గా ఉపయోగిస్తే మాత్రం ఈ యొక్క సైన్స్ అనేది చాలా ఖరాబైన విషయంగా ఉంటూ ఉంటుంది. అంటే దీనివల్ల నెగిటివ్ రిజల్ట్ వస్తూ ఉంటాయి. ఇక్కడ పర్పస్ అనేది మెయిన్, అందరికీ అవసరమే, ముఖ్యమైనటువంటిదే, కానీ ఎంతవరకు ఎలా ఉపయోగించుకోవాలి అనేదే చూసుకోవాలి. ఒక టైమింగ్స్ ప్రకారం దీన్ని ఉపయోగించుకుంటూ ఉండాలి. అయితే అనంత భాయ్, మరి మీరు లిమిటెడ్గా యూజ్ చేసుకోవాలి అనేది అంటూ ఉన్నారు. ఇంకొక విషయం, 24 గంటలు చూడవచ్చు, 2 గంటలైనా చూడవచ్చు,
కానీ మనసు దేని మీద పెడుతున్నారు అనేది, చూసిన దాని మీద మనసు అనేది ప్రభావం పడిపోతూ ఉంటుంది. లిమిటెడ్గా ఉపయోగించుకొని దాన్ని పాజిటివ్గా రియాక్ట్ అవుతూ ఉండాలి. ఇది మనసుపైన చాలా ఆధారపడి ఉంటూ ఉంటుంది. ఏమి చేయాలి, ఏమి చేయకూడదు అనేటువంటిది కూడా వాళ్ళు గమనించాలి. ఇంటర్నెట్ ద్వారా లాభమే ఉంటుంది, కానీ తక్కువ యూజ్ చేసినప్పుడు దీనివల్ల మనకు మంచి రిజల్ట్ అనేది వస్తుంది. నెగిటివ్గా ఇంప్రెషన్ పడిపోతూ ఉంటే దానివల్ల జనరేషను పూర్తిగా ఖరాబ్ అవుతూ ఉంటుంది. అయితే అనంత భాయ్ అని మళ్ళా ప్రశ్న వేస్తూ ఉన్నారు, యూత్ జనరేషన్లో ఇప్పుడు 4G ఫోన్, 5G ఫోన్ అనే టెక్నాలజీ చాలా వచ్చేస్తూ ఉంది. స్మార్ట్ ఫోన్స్ అందరి దగ్గర వస్తూ ఉన్నాయి. అయితే ఇక్కడ జనరల్ నాలెడ్జీ 6GB కూడా దీనికి చాలా చౌకగా అయిపోయింది. అనేకమైనటువంటి అప్లికేషన్స్, యాప్స్ సెల్ ఫోన్లో కూడా ఇస్తూ ఉన్నారు. ఫోన్ ద్వారా ఎక్కడి నుండైనా సమాచారం రాబట్టగలుగుతూ ఉన్నారు. ఈజీనే, అందరికీ లాభం ఉంటుంది అని మీరు చెప్తూ ఉన్నారు. కానీ ఈనాటి జనరేషన్ దీనివల్ల ఒక ఇరిటేషన్ లాంటిది పెంచుకుంటూ ఉన్నారు, సహనాన్ని కోల్పోతూ ఉన్నారు. అంటే దానిలోనే ఉంటే బాగుంటుంది, ఎవరైనా పిలిచారనుకోండి, ఏదన్నా పని చెప్పారనుకోండి, ఇక ఇరిటేషన్ వచ్చేస్తుంది వాళ్ళకి. అంటే ఏంటి, వాళ్ళ యొక్క శాంతిని, వాళ్ళ యొక్క స్థితిని, సహనాన్ని కోల్పోతున్నారు. దీనికి సమాధానం ఏంటి మీరు చెప్పేది, ఎందుకని ఇలా జరుగుతూ ఉంది అని అడుగుతూ ఉన్నారు. దానికి సమాధానం అన్నయ్య చెప్తున్నారు, సెల్ ఫోన్ వల్ల చిన్నపిల్లలైనా పెద్దవాళ్ళైనా కూడా దానిలో పడిపోయి ఇంటి విషయం, పిల్లల విషయం అన్నీ మర్చిపోయి మానవతా విలువల్నే కొన్ని కోల్పోతూ ఉన్నారు. వయసుకు తగ్గట్టుగా ఉండటం లేదు ఎవరు. ఇప్పుడు ఎన్నో వస్తుంటాయి యూట్యూబ్లో, ఏ వయసు వాళ్ళు ఏది చూడాలో అది చూడాలి. ముసలోళ్ళు సీరియల్స్, సినిమాలు ఇవన్నీ పెట్టుకుంటే అది వాళ్ళకు తగ్గ విషయం కాదు కదా. మానవతా ధర్మం, ప్రతి ఒక్క ఆత్మకు ధర్మం శాంతి, ఆనందం. దీన్ని పొందలేక ఎంత సైన్స్ డెవలప్ అయినా కూడా అశాంతి పడుతూ ఉన్నారు. దీనికి కారణం ఏంటి అంటే, వారు వాళ్ళ టైంను వృధా చేసుకుంటూ స్వయం మీద కాన్సన్ట్రేషన్ లేక, వారి యొక్క జీవిత లక్ష్యం లేక, ఏదో మాయలాగా వస్తూ దానిలో పడిపోతూ ఉన్న కారణం వల్లే. అసలు నేను చెప్తున్నాను సెల్ ఫోన్లు ఎక్కువగా వాడటం వల్లే అని, అశాంతికి కారణం. ఇంకొకటి ఏంటంటే, దాన్ని అవి చూసి ఇది చూసి ఆశలు పెంచుకోవటం, కోరికలు పెంచుకోవటం వల్లనే అలాగా డిప్రెషన్లోకి వెళ్ళిపోతున్నారు. ఇరిటేషన్ కూడా వచ్చేస్తూ ఉంది. ఇది ఇంటర్నెట్ యూజ్ చేయటం వల్ల అని కూడా ఏమీ కాదు, కానీ వాళ్ళు కంట్రోలింగ్ అనేది, ఒక టైమింగ్స్ అనేది లేని కారణం వల్ల మానవులకి ఆపేక్ష, అవసరాలు అధికమే. దీనివల్ల ఇంకా పెరిగిపోతూ ఉన్నాయి రోజు రోజుకి కూడా. అందుకని సహన శక్తిని కోల్పోతూ ఉన్నారు. ఆలోచనలను లో కూడా చాలా మార్పులు తెచ్చుకుంటూ ఉన్నారు. ఇంటర్నెట్ సరిగ్గా రాలేదనుకోండి, వైఫై పనిచేయలేదనుకోండి, ఇక చూడండి మనసంతా కూడా చిరాకు, కోపము అనేది వస్తుంది. ఏది లేకపోయినా ఉండగలం, కానీ సెల్ ఫోన్ లేకపోతే ఉండలేం అన్నంత స్టేజ్కి వచ్చేస్తూ ఉన్నారు. మానవులు దీనికోసమే జీవిస్తూ ఉన్నట్లుగా, అది లేకపోతే అశాంతి పడుతున్నట్టుగా మనకు దీని ద్వారా ఇలాంటి పరిస్థితుల వల్ల తెలిసిపోతూ ఉంటుంది. అయితే దీనికి సొల్యూషన్ అనేది వాళ్ళు ఆలోచించుకోవాలి. ప్రశాంతంగా కూర్చొని ఆలోచించుకోవాలి, అప్పుడే దానికి సమాధానం వాళ్ళకు వాళ్ళే తెలుసుకోగలుగుతారు. మూల కారణాన్ని తెలుసుకోకుండా తమను తాము ఎలా మార్చుకోగలుగుతారు? అయితే అనంత భాయ్, మీరు ఇప్పుడు ఇరిటేషన్ అనేది మనమే క్రియేట్ చేసుకున్నాం అని అంటున్నారు, మరి మనశ్శాంతి ఎలా పొందాలి, మనసుకు శాంతి కావాలి అంటే ఏం చెయ్యాలి? మానవులు మనశ్శాంతి కోసం
ఏ ప్రయత్నం ఏ సాధన చేయాలి అని అడుగుతూ ఉన్నారు. దానికి అనంతభాయ్ సమాధానం చెప్తూ, మనశ్శాంతి కోసం ఆధ్యాత్మికం వైపు నడవాలి, ఆత్మ వైపు ప్రయాణం చేయాలి. సైన్స్ చెప్తుంది మానవులు రోజుకి 60,000 సంకల్పాలను చేస్తూ ఉంటారు అని. అంటే మనసు ఫ్రీగా ఉండదు, ఎప్పుడు ఏదో ఒకటి ఆలోచన చేస్తూనే ఉంటుంది. దానికి ఆలోచన రావటానికి కారణం ఏంటి? విన్నవి, చూసినవి, చదివినవి ఇవన్నీ కూడా సంకల్పాలు పెంచడానికి కారణమవుతూ ఉంటాయి. 60,000 సంకల్పాలు ఒకే దిశ వైపుకు వెళ్తూ ఉంటే మానవుడి యొక్క స్థితి ఎలా ఉంటుందో ఆలోచించండి ఒకసారి. అందుకనే మనం బ్రేకప్ చేసుకోవాలి కొన్నిటిని. అంతర్ధ్యానం వైపు మనసుని మరల్చి ఆత్మ గురించి ఆలోచించాలి. తమ ఆత్మను తాము చూసుకున్నటకు కొంత టైంను కేటాయించాలి. కోరిక, వాసనలు అన్నిటినీ ఒక సైడు పెట్టాలి. కాలక్షేపం కోసం, టైం పాస్ కోసం చేస్తున్నాము చూస్తున్నాము అంటారే, కానీ దానివల్ల ఆత్మిక శక్తి, మానసిక శక్తి ఎంత డౌన్ అవుతుందో మానవులు గ్రహించలేకపోతూ ఉన్నారు. ఖాళీగా ఉన్నాం, ఫ్రీగా ఉన్నాం కదా, చూస్తే ఏమవుతుంది అనుకుంటే వాళ్ళ టైంను మళ్ళీ వెనక్కి తీసుకురాగలమా? ఆ సమయంలో ఏమి చేయాలో ముందే నిర్ణయించుకొని చేస్తూ ఉంటే వారి యొక్క టైము సక్సెస్ అవుతుంది పాజిటివ్ వైపుకి. ఇవన్నీ వ్యర్థమైనటువంటి మాటలే కదా చూసిన. కోరికలు, వాసనలు ఇవన్నీ కూడా ఇవే జీవితం కాదు. అంటే ఏది ముఖ్యమో జీవితానికి దాని గురించి తెలుసుకోవాలి. ముఖ్యమైన దాని గురించి ఎంతో కొంత పురుషార్థం అనేది చెయ్యాలి. అంతగా వీటి నుండి బయటపడగలుగుతూ ఉంటారు అప్పుడు. అంటే ఏంటంటే మానవుడు వారికి వారే ఒక నిర్ణయము, ఒక నియమము అనేది పెట్టుకుంటే తప్ప వాళ్ళు మారరు. ఎలాంటి కర్మ చేస్తారో అలాంటి ఫలితమే పొందుతూ ఉంటారు. ఇది కర్మ సిద్ధాంతం ఉండనే ఉంది. కోరికలు, వాసనలు ఎంత పెరుగుతూ ఉంటూ ఉంటాయో అంతంతగా అశాంతి, ఇరిటేషన్ కూడా పెరిగిపోతూ ఉంటుంది. ఇలాగా పెరిగే కొద్దీ వాళ్ళు ఏం తప్పులు చేస్తున్నారో, ఇంకా ఎన్ని పెంచుకుంటూ ఉన్నారో వాళ్ళకు తెలియటం లేదు. మనసుకు శాంతి కావాలి అంటే ఆధ్యాత్మికం మార్గం తప్ప ఇంకొకటి లేనేలేదు. అయితే అనంతభాయ్, మీరు చెప్తుంది టెక్నాలజీ పెరిగింది అని, మరి ఈ రోజుల్లో రోగాలు కూడా పెరుగుతూ ఉన్నాయి. మందులు దొరకని రోగాలు వస్తూ ఉన్నాయి. ఇంకొక విషయం డాక్టర్స్ చెప్తూ ఉన్నారు, డి విటమిన్, B12 అనే విటమిన్ లోపించటం వల్ల, అంటే వ్యాధి నిరోధక శక్తి తగ్గటం వల్లే ఇవన్నీ వస్తున్నాయి అని చెప్తూ ఉన్నారు. పూర్వకాలంలో పొలాల్లో పనిచేస్తూ ఫిజికల్గా యాక్టివ్గా ఉండేవాళ్ళు, ఇప్పుడు శరీరానికి శ్రమ ఏం పెడుతూ ఉన్నారు? కార్పొరేట్ ఆఫీసుల్లో ఏసీ రూముల్లో కూర్చోవటం, ఇక వాకింగ్ అనేది లేకపోవటం, మెట్లు దిగితే కారు, మెట్టు ఎక్కితే కారు, స్కూటర్లు, బస్సులు ఇలా ప్రయాణాలు చేస్తున్న కొద్దీ స్త్రీ పురుషులు బయటకు తిరగటమే బంద్ అయిపోయింది. ఈ కారణం వల్ల ఇది హెల్త్ మీద తప్పకుండా ప్రభావం చూపిస్తూ ఉంది. దీనికి మీరు చెప్పేటువంటి సమాధానం ఏంటి అని అంటూ ఉన్నారు అన్నయ్య. ఈనాడు ప్రస్తుత సమయంలో హెల్త్ అనేది చాలా ముఖ్యమైనది. అందుకనే ప్రతి ఒక్కడికి హెల్త్ పాయింట్లు వస్తూనే ఉన్నాయి. ఇక బాహ్యంగా చూస్తే గాలి, నీరు, వాయుమండలం పూర్తిగా నెగిటివ్గా అయిపోయింది, మారిపోయింది. పొల్యూషన్ రోజు రోజుకి ఎక్కువైపోతూ ఉంది. అందుకనే ప్రతి చోట అనారోగ్యమే కలిగినటువంటి పరిస్థితులే కనపడుతూ ఉన్నాయి. ఇక యోగాసనాలు ఆరోగ్యం కోసం తప్పకుండా వేయాలి. సరైన డైట్ తీసుకోవటం అనేది కూడా చాలా ముఖ్యము. తక్కువలో తక్కువ 1 గంట అయినా యోగాసనాలు వేయాలి. ప్రాణాయామం కానివ్వండి, అనులోమం విలోమము, కపాలభాతి ఇవి కూడా తప్పకుండా చేయాలి. ఇది చేయకపోతే మానవుల యొక్క శరీరంలో వ్యాధి నిరోధక శక్తిని కోల్పోతారు.
ఇది చిన్న వయసు పెద్ద వయసు ముసలివాళ్ళని కాదు రోగం ఏమీ లేకపోయినా సరే తప్పనిసరిగా ఇది అవలంబించాల్సిందే లేకపోతే శరీరాలు రోగాల పుట్టలాగా చిన్నప్పటి నుండి వస్తూనే ఉంటాయి ఇంకా పెరిగిపోతూ ఉంటాయి ఇప్పుడు మనసు పైన మనము కాన్సంట్రేషన్ చేయాలి అప్పుడే మీరు చేసేటువంటి ప్రతి పని మీద మీకు కాన్ఫిడెన్స్ అనేది పెరుగుతూ ఉంటుంది మీ దగ్గర ఆరోగ్యమే సరిగ్గా లేదనుకోండి ఎదుర్కొనే శక్తి లేదనుకోండి ఇంకా కాన్ఫిడెన్స్ని మీరు కోల్పోతూ ఉంటారు అందుకనే ఆరోగ్యం పైన 100% ఫోకస్ చేయండి అర్ధగంట వాకింగ్ చేయండి అర్ధగంట ఆత్మ స్మృతిలో ఉంటూ ఆసనాలు వేయండి ఆత్మ పైన ఫోకస్ చేసి బాపుతోటి కనెక్షన్ పెట్టుకొని యోగము చేయండి అంటే శారీరక యోగంతో పాటు శారీరక యోగాసనాలతో పాటు ఆత్మిక యోగము కూడా తప్పకుండా చేయాలి ఈ రెండు అవసరమే ఇప్పుడు ఉన్నటువంటి మానవ జీవితానికి ప్రస్తుత సమయంలో ఈ రెండిటికీ కూడా కొద్ది కొద్దిగా సమయాన్ని అనేది కేటాయించండి యోగం చేయకపోతే మీరు మంచి జీవితాన్ని గడపలేరు ఇప్పుడు డబ్బులు సంపాదనలో పడి ఆరోగ్యం పైన ధ్యాస పెట్టగా పెట్టకుండా పరుగులు తీస్తూ సంపాదన సంపాదన అంటూ ఉన్నారు లాస్ట్కి ఆరోగ్యం ఖరాబ్ అవుతుంది డబ్బులు అయితే ఉన్నాయి డబ్బులతోటి ఆరోగ్యం తీసుకుని రాగలమా ఇది సమయం పైన ముందే అటెన్షన్ పెట్టి మానవ జీవిత లక్ష్యాన్ని పెట్టుకొని సాధన చేస్తూ జీవితాన్ని గడుపుతూ ఉంటే ఆ రోజు చూడాల్సిన అవసరం అనేది ఉండదు ఏది ఆరోగ్యం ఖరాబే డబ్బులున్నా ఏమి చేయలేనటువంటి రోజు చూడాల్సిన అవసరం ఉండదు అచ్చా అనంతభాయ్ మీరు చక్కగా చెప్పారు అంటే స్థూల యోగం అనేది స్థూలమైన యాక్టివిటీ స్థూలమైన మెంటల్ యాక్టివిటీని కలిగిస్తూ ఉంటుంది మెంటలీగా యోగం చేస్తూ ఉంటే మనసు కూడా ఫిట్ అయిపోతూ ఉంటుంది అంటే దీనితోటి ఇంకా ఏం బెనిఫిట్స్ ఉన్నాయంటారు అంటే స్థూల యోగము మెంటలీ యోగము రెండు మట్టి దీనికి ఆన్సర్ అనంతభాయ్ చెప్తున్నారు యోగాసనాలు ఫిజికల్ యాక్టివ్నెస్ని పెంచుతూ ఉంటుంది పరమ యోగము మెంటల్లీగా యాక్టివ్నెస్ని పెంచుతూ ఉంటుంది అంటే యోగం చేస్తే సూక్ష్మ శరీరము కారణ శరీరం ఆరోగ్యవంతంగా ఉంటూ ఉంటుంది మరి దీని యొక్క ప్రభావం స్థూల శరీరం మీద కూడా పడుతుంది కదా అందుకని స్థూల శరీరం కూడా ఆరోగ్యంగా ఉండాలి అంటే తప్పకుండా ఈ యొక్క యోగాసనాలు కూడా తప్పకుండా చేయాల్సిందే స్థూల సూక్ష్మ కారణ శరీరాలు అన్నీ కూడా ఆరోగ్యవంతంగా ఉండాలి ఇవి ఆత్మ పైన ఉన్నటువంటి ఆవరణలు ఇప్పుడు సూక్ష్మ శరీరం కూడా ఆరోగ్యంగా ఉంచుకోవటం చాలా అవసరం ఆత్మ కళ్యాణం కోసం విశ్వ కళ్యాణం కోసం సంకల్పం చేయటం అనేది యోగం అప్పుడే మీ సూక్ష్మ శరీరం కూడా ఆరోగ్యవంతంగా ఉంటుంది ఆత్మగా అనుకొని పరమాత్మతోటి అనుసంధానం బుద్ధి యోగం జోడిస్తూ ఉంటే ఇది మెంటలీ యోగంగా ఉంటూ ఉంటుంది ఫిజికల్ ఆసనాలు వేస్తూ ఉంటే మన మనసు బుద్ధి సూక్ష్మ శరీరంతో పాటు స్థూల శరీరం కూడా ఆరోగ్యంగా ఉంటుంది ఇది వ్యాధి నిరోధక శక్తిని పెంచుతుంది అని డాక్టర్స్ కూడా చెప్తూ ఉన్నారు ఏదో చిన్న టాబ్లెట్ మింగటం అంటే మీ దగ్గర ఎదుర్కొనే శక్తి లేకనే కదా ఈ విధంగా స్థూలమైనటువంటి ఆసనాలు వేస్తే అవన్నీ మింగాల్సిన అవసరం అనేది ఉండదు యోగాసనాలు అనేవి ఏ గురువు దగ్గరైనా నేర్చుకున్నవైనా సరే సపోజ్ రామ్దేవ్ బాబా చేస్తున్నారు సాధన యోగాలు నేర్పుతూ ఉన్నారు ఆసనాలు ఏవైనా చెయ్యండి స్థూల సూక్ష్మ యోగాన్ని కలిసి చేస్తూ ఉండండి అప్పుడు మీరు చక్కగా ఎక్కువ కాలం జీవించినంతకాలం 10 మందికి ఉపయోగపడే విధంగా ఉండగలుగుతూ ఉంటూ ఉంటారు మంచి జీవితాన్ని జీవించగలుగుతూ ఉంటారు అనంతభాయ్ చక్కగా చెప్పారు మీరు ఆరోగ్యం కూడా ఇంప్రూవ్మెంట్ చేసుకోవాల్సిందే అని దానికోసం యూత్ అయినా సరే తప్పకుండా కొన్ని నియమాలని ఫాలో చేయాలి అని చెప్పారు ధన్యవాదాలు ఇంకా నెక్స్ట్ ఈ యొక్క
ప్రశ్నోత్తర సెక్షన్లో ఇంకొక క్వశ్చన్ తోటి మీ ముందుకి వస్తాము. పరమశాంతి, నమస్తే, ధన్యవాదాలు. బేహద్కే బేహద్ పరంపరం మహాశాంతిహే మహాశాంతిహే మహాశాంతిహే. బాపూజీ దశరథ్ భాయ్ పటేల్ తెలుగు ఛానల్లో బాపూజీ చెప్పినటువంటి అద్భుతమైన జ్ఞానం, అనంతభాయ్ మోటివేషన్ ఇన్స్పిరేషన్ వీడియోస్ ప్రతి ఒక్కరికి కూడా మనసుకు తాకే విధంగా ఉన్న ఈ ప్లేలిస్ట్లో మీరు మా ఛానల్ని సబ్స్క్రైబ్ చేస్తే ఇవన్నీ మీ యొక్క మొబైల్కి నోటిఫికేషన్ రూపంలో బెల్ సింబల్ని నొక్కితే వస్తూ ఉంటాయి. అచ్చా నమస్తే.